수면 무호흡증에 대해서 얘기를 하려면 코골이에 대해서도 같이 얘기를 해야 돼요. 연관이 워낙 좀 많아서. 코골이라는 거는 잘 때 숨 쉬는 거에 대한 문제가 있다는 신호거든요. 기도가 살짝 좁아지면서 울림이 생기면서 그게 코골이로 나오는 거예요. 근데 기도가 아예 막혔을 때 그게 바로 수면 무호흡증이에요. 말 그대로 자는 중에 순간 숨을 안 쉬는 거거든요. 그래서 숨을 안 쉬게 되면 나는 모르지만 무의식 중에 뇌는 깨게 돼요. 그래서 자다가 뇌가 깨기 때문에 제대로 된 퀄리티 있는 잠을 잘 수가 없는 거죠. 그러니까 온갖 병이 생길 수밖에 없는데, 특히 그 중에 이제 사망까지 일으키게 할 수 있는 좀 무서운 질병들이 있어요. 뭐 고혈압, 심근경색, 뇌졸중 같은 것들이 있거든요. 그래서 무서운 질병이 꼭 아니더라도 수면무호흡증은 예방하시거나 치료하시는 게 좋아요. 코골이 있으신 분의 반 이상은 수면무호흡증이 있다고 하거든요. 그래서 코골이가 좀 심하다 하시면 좀 의심을 해보셔야 되고, 특히 이제 코를 골다가 중간에 멈춘다 하면서 이제 다시 또 숨을 쉰다, 아니면 숨 쉬는 게 조금 너무 힘들어 보일 때가 있어요. 그래서 이런 거는 옆에 배우자가 알려주는 게 가장 정확하긴 하거든요. 그걸 말해줄 수 있는 사람이 있다면 좋고요. 그거 말고 내가 느낄 수 있는 거는 이제 아침에 일어나기가 너무 힘들고 잠의 퀄리티가 워낙 떨어지다 보니까 야뇨증이라든지 불면증이 생기기도 해요. 그리고 하루 종일 생활을 하면서 기억력 저하 또는 집중력 저하, 이런 것들이 좀 있고요. 그러다 보니까 또 우울감도 생기기도 하고 화가 많이 올라오시는 분들도 있다고 합니다. 그래서 그런 거를 조금 체크를 하면서 혹시 내가 그렇다, 이유는 없는데 너무 피곤하고 너무 졸리다, 그리고 내가 코골이가 있다 라고 하면은 한번 의심해 보시는 것도 좋을 것 같아요. 수면 무호흡증 치료하는 방법으로는 여러 가지가 있을 수 있는데, 우선 첫 번째로 시도해 볼 수 있는 거는 비수술적인 거, 이런 것들이 있겠는데, 쉬운 거는 이제 옆으로 누워 자기, 그리고 체중 감량, 살 빼기가 정말 효과적이고 좋아요. 그래서 살 빼는 거는 무조건 먼저 해보시는 게 좋고, 그런 걸 했는데도 잘 안 된다, 도움이 안 된다 하면은 이제 이비인후과에서 진단을 받고 수술을 하실 수가 있거든요. 아무래도 수술이다 보니까 좀 무서운 것도 있고, 또 수술을 한다고 해서 100% 좋아지진 않는 분들도 있거든요. 그래서 그런 분들이 또 사용하실 수 있는 건 장치가 있어요. 그래서 장치에는 우선 이비인후과에서 처방을 받을 수 있는 양압기 있죠. 예전에 이제 어떤 예능 프로그램에서도 나와서 좀 유명해졌었는데, 양압기는 코에 마스크 같은 걸 씌우는 거예요. 공기를 넣었다 뺐다가 일부러 하는 거라서 좀 불편하기도 하거든요. 부피가 좀 있다 보니까 그런 게 좀 불편하신 분들은 또 다른 장치가 바로 구강내 장치예요. 구강내 장치 같은 경우에는 치과에 오셔서 진단을 받고 만드시는 게 가장 좋아요. 구강내 장치 같은 경우에는 아래 턱을, 하악을 앞으로 당기는 거예요. 그래서 일부러 앞으로 당겨서 뒤쪽 이 기도에 공간을 만들어주는 거죠. 그래서 양압기와 못지않게 효과가 좋고요. 그리고 구강내 장치다 보니까 휴대성이 좋고 좀 더 편한 면이 있어요. 그래서 수술도 해보고 이것저것 다 해봤는데 안 된다, 아니면 수술이 싫다, 양압기를 써봤는데 너무 불편하다 하시는 분들이 알아보시고 오시는 게 구강내 장치이고요. 치과에서 만드시는 게 가장 중요해요. 그거는 위아래 치아 본을 떠서 만드는 거예요. 치아 자체가 괜찮은지, 충치는 없는지, 잇몸 질환은 없는지를 먼저 확인을 해야 되고요. 잇몸 질환이 너무 심하거나 하시는 분들은 그것부터 하고 장치를 만드셔야지, 안 그러면 더 심해지거든요. 그리고 턱관절 문제가 있는지도 한번 보고요. 턱관절이 없던 분들도 장치를 쓰면서 턱관절 문제가 생기기도 하기 때문에 치과에서 그걸 조절하면서 계속 모니터링 하면서 사용하시는 게 좋습니다. 이게 이제 잘 만들어진 구강내 장치라고 할 수 있는데요. 원래 보통 하악, 아래턱은 위에 상악보다 조금 더 뒤에 위치해 있는데, 이쪽이 이제 기도라고 생각하시면 기도를 더 넓히기 위해서 일부러 하악을 앞으로 전방위 시키는 거예요. 그래서 앞으로 빼는 거예요. 이렇게. 그래서 이렇게 빼서 이 상태로 잘 수 있게끔. 그래서 위아래 장치를 이렇게 끼는 거고요. 요 부분의 길이를 조절을 해서 아래 턱을 앞으로 얼만큼 빼느냐, 그거를 조절을 할 수가 있어요. 증상 완화가 얼만큼 되는지에 따라서, 또는 턱관절 문제가 생기면 그거에 따라서 요거를 조절을 하는 거고요. 여러 가지 방법으로 만들 수도 있습니다.